హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆరాధ్య బ్యూటీ కేర్. ప్రస్తుత రోజుల్లో పొల్యూషన్ అధికంగా ఉండటం వలన మనం పీల్చే గాలిలో ఘాటైన వాసనలు, మలిన పదార్థాలు, దుమ్ము, ధూళి కారణంగా మన ఊపిరితిత్తుల్లోకి ఇన్ఫెక్షన్ చేరడం వల్ల దగ్గు మొదలవుతుంది. శరీరంలో ఉండే ఇన్ఫెక్షన్ని తొలగించడానికి దగ్గు రూపంలో బ్యాక్టీరియా బయటకు తొలగిపోతుంది. మరియు నీటి కారణంగా అధిక స్వీట్స్ తిన్నా దగ్గు మొదలవుతుంది. అలాంటి దగ్గు నుండి త్వరగా ఉపశమనం కలిగించే సింపుల్ హోమ్ రెమెడీస్ ఏంటో ఇప్పుడు చూద్దాం. ఒక గ్లాస్ నీటిలో ఒక చిన్న అల్లం ముక్కను వేసి మరిగించి ఆ నీటిని తాగితే దగ్గు త్వరగా మటుమాయం అవుతుంది. కావాలంటే రుచి కోసం తేనెను కూడా కలుపుకోవచ్చు. ఇంకా పాలల్లో మిరియాల పొడి వేసి మరిగించి ఆ పాలను 2 పూటలా తాగడం వల్ల దగ్గు త్వరగా నయమవుతుంది. వెల్లుల్లి, తేనెని కలిపి ఒక మిశ్రమంలా చేసుకుని రోజుకి 2-3 సార్లు తింటే దగ్గు వెంటనే తగ్గిపోతుంది. దగ్గు ఉన్నవారు గోరువెచ్చని నీరు తాగటం వలన కఫం తొలగి గొంతు గరగర తగ్గుతుంది. అలాగే గొంతు ఇన్ఫెక్షన్ను కూడా తగ్గిస్తుంది. పాలల్లో చిటికెడు పసుపు వేసుకొని 2 పూటలా తాగటం వలన దగ్గు త్వరగా తగ్గుతుంది. పొడి దగ్గు ఉన్నవాళ్ళు వెల్లుల్లి ముక్కను తినటం వలన దగ్గు త్వరగా తగ్గిపోతుంది. దగ్గు వల్ల ఛాతీ భాగంలో నొప్పి ఉంటే వేడి నీటిలో చిటికెడు పసుపు వేసుకుని ఆవిరి పట్టడం వల్ల కఫం బయటకు వచ్చి దగ్గు నుండి ఉపశమనం కలుగుతుంది. ఒక గ్లాస్ నీటిలో చిటికెడు పసుపు, కొద్దిగా అల్లం రసం కలుపుకొని 2 పూటలా తాగితే దగ్గు త్వరగా తగ్గిపోతుంది. తులసి రసంలో తేనెను కలిపి తాగినా దగ్గు తగ్గిపోతుంది. ఓకే ఫ్రెండ్స్, చూసారుగా ఈరోజు వీడియో. మరి ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా మరెన్నో బ్యూటిఫుల్ టిప్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు సెలవు, బాయ్ బాయ్.